삶의 무게 삶의 무게 내 등에 삶이 무게가 더워 머리 위 푸른 하늘을 올려다 볼 의가 없다 할지라도 우리 가슴속에 희망 하나 간직하고 가꾸고 키워나갈 수 있다면 그것만으로도 삶은 풍요롭고 가치있는 일이 아닐까 생각하는 삶의 무게 희망 희망은 사람을 성공으로 이끄는 신앙이다 희망이 없으면 아무일도 설치되지 없는다 헬레나 헬레나 안녕하십니까 예스형덕TV 우리 오늘은 얼마 남지 않은 망년에 대한 인사를 드릴까 합니다 망년에는 육해 상쾌 통쾌 통쾌 평화로 보내야 할 것입니다 건강은 행복의 상징이 행복에 희망이 쌓여서 한해를 보내는 모든 분들께 복을 하면서 축하를 보냅니다 예스 해피라이프 행복한 삶이 되시기를 바라면서 이 영상은 구미시 시청을 상징하는 정문과 입구에 이렇게 조명을 화려하게 장식해 보였습니다 아마도 어두운 밤이라도 이 밝은 조명과 그리고 상징을 바라보면서 새해의 희망을 희망 어린 보다는 세상을 밝히는 그런 정신이 담아있지 않을까 해보면서 희망을 가져봅니다 여러분의 운명과 건강을 추구하면서 한해 마무리 잘하시고 신청년을 맞이하시기 바랍니다 감사합니다 예스 행복 TV 이었습니다 고맙습니다